พี่น้อง เบิ่งนู่นนี่ ไปตลาดพี่น้อง ตลาดมา นี่ ปลาแพงแพงเลย ปลานิล เอ้ย บ่แม่นปลานิล ปลาเกาะนี่นะ แซลมอน มาจาก ทุกเบิ่งราคาเลยพี่น้องเด้อ ครึ่งเดียวนะ อันนี้ตัวน้อยเลย มื้อนั้นซื้อมา 22 ดอลปลาย ครึ่งหนึ่งคือกัน ตัวหนึ่งรวมเบิด 20 กว่าดอล 40 กว่าดอล 30 กว่าดอล 18 ดอล 79 เซนต์ พี่น้อง ไปคูณเบิ่ง ไปคูณให้กับ 30 เด้อ ว่าดอลละ 30 นี่ มันสิตกบ้านเฮาจักดอลนี่นะพี่น้อง มันหลายร้อยบาทเกิน ครึ่งเดียวนี่น้อยหนึ่งนะ แพงแพงพี่น้องเอ้ย ของกินอยู่บ้าน อยู่บ้านเพิ่นนี่ แท้จริงแล้วอยู่นี่ก็มีอยู่ดอกครับ ยามนี้หั้นนะ ยามนี้ปลาแซลมอนมันก็จะขึ้นอยู่นะ แต่ว่าบ่ได้ไปเติก มันหนาว มันหนาวบ่ได้ไป ซื้อกิน ซื้อกินก็ตัวหนึ่ง บ่แม่นตัวหนึ่งซ้ำนะ ครึ่งหนึ่ง นี่ครึ่งเดียวเลยนี่เลย 18 ดอล 79 เซนต์ ปลานี่ แพงหลาย แต่ไปตึก มื้อนั้นหมู่ไปตึกมา ได้สามตัว ว้าว เอามาให้ตัวหนึ่ง ให้ตัวหนึ่งก็เอาไปใส่ฟรีเซอร์มันแข็ง เอาเมียบอกว่าเอาไปให้คนอื่นเขาซะ เอาให้คนอื่นเขาพี่น้อง วันนี้ตัวยากประมาณนี้ ยากก็ต้องได้ไปซื้อแล้วพี่น้องวันนี้ เนื้องามๆ เลย มันแพง บ่ฮู้บ้านเฮานี่ครึ่งหนึ่งนี่นะ มันครึ่งตัวปลานี่ ตัวละจักร้อยเนาะ ผู้ใดซื้อกิน อันคอมเมนต์ให้ได้เบิ่งเด้อพี่น้องเด้อ ว่ามันสิคือกันบ่นะ อยู่นี่แพงหลายนี่ ครึ่งหนึ่งน้อยๆ นี่นะ 18 19 ดอล อะไรเป็นเงินบ้านเฮามันก็ 300-400 500 ขึ้นเมือพู้นแหล้ว ประมาณ 500 พู้นเด้นี่ 10 ดอลนี่มัน 300 นี่ อันนั้นก็ 8 ดอล 79 เซนต์ มันเกือบจะ 9 ดอล 10 ดอล โอ้ แพงพี่น้อง ครึ่งหนึ่งนี่ ครึ่งหนึ่ง 900 ปลายละ 970 พี่น้อง ประมาณนี้แหละ แต่ว่าเฮ็ดจั่งใดล่ะ อยากอะ อยากก็ต้องได้ไปซื้อเด้พี่น้องเอ้ย เดี๋ยวสิมาล้างก่อนนะ ก่อนไปตลาดมาทุกเทื่อก็ต้องได้ล้าง ล้างน้ำร้อนเลยพี่น้อง ล้างน้ำร้อน ล้างออกก่อน ล้างข้างนอกก่อนนะ ล้างข้างนอกแล้วก็จะล้างข้างใน เพราะว่าบ่ฮู้แน่ว่าไผกินหยัง ไผจับแน่ ทุกเทื่อเด้อ ผู้ใดไปตลาดตะลีมาต้องล้าง เห็นบ่ ก็จะล้างเบิด ล้างด้วยน้ำร้อนซะก่อน บักกล้วยก็ล้างนั่นแหละ ล้างหมดทุกอย่าง ล้าง เป็นขนมนะ ขนมลูกนะ ก็ล้าง คือฮอทดอกก็ล้าง ล้างด้วยน้ำร้อน ล้างก่อน มีล้างข้างนอกก่อน แล้วจั่งสิล้างข้างใน ล้างเรียบร้อยละ เดี๋ยวก็สิล้างข้างนอก เออ ข้างในก่อนนะ เดี๋ยวจะแกะทุกอย่าง ทุกอย่างที่ไปตลาดมายุคนี้พี่น้องเอ้ย มันยุคปิดหน้า พี่น้อง ก็ต้องได้ล้างทุกอย่างเลย ยุคนี้นะ ล้าง บักกล้วยนี่ก็ล้างหนักๆ เลย ขนมมาล้าง อ่ะ สิล้างปลาก่อนพี่น้อง ปึ๊บ ปลาแซลมอนเนี่ยนะ 18 ดอล 79 เซนต์ ตัวหนึ่งประมาณ 900 เฮ้ย บ่แม่น 900 เด้อ แม่นปะ 3 30 เออ 900 กว่าดอล เออ 900 กว่าบาทพี่น้อง แพ งขนาดเลย บ้านเฮาก็คงสิบ่ฮอดปานนั้นดอก นี่อยู่อเมริกาแพงๆ ปลามาจากไส มาจากแอตแลนติกพี่น้อง แซลมอนจากแอตแลนติกเด้อนี่นะ จากทะเล อ่ะ จบคลิปไว้ก่อนพี่น้อง พบกันใหม่คลิปหน้า สำหรับคลิปนี้ก็เอ่ยคำว่าสบายดี สิขอตัวล้างปลาก่อนเด้อ ฝากกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อเป็นกำลังแฮงใจ บ๊ายบายพี่น้อง